హాయ్ అండి, హలో నమస్తే, వెల్కమ్ టు లక్ష్మీస్ కిచెన్. నేనైతే నెయ్యి ఇంట్లోనే చేసుకుంటాను. మీరు కూడా ఈ వీడియో చూసి తప్పకుండా ట్రై చేయండి. వీడియో ప్రాసెస్ ఏంటో చూసేద్దాం. నేను 15 రోజుల నుంచి పాలు మరగపెట్టి మేగడ్ని తీసుకుంటున్నానండి. ఇలాగా ఫ్రిడ్జ్లో డీప్లో పెట్టుకుంటున్నాను. ఒక గిన్నె తీసుకొని మేగడ్ని మొత్తం గిన్నెలోకి వేసేసుకోవాలి. ఒక బ్లెండర్ తీసుకొని 5 మినిట్స్ బీట్ చేయాలి. ఫైవ్ మినిట్స్ బీట్ చేశాక వెన్న రావడం స్టార్ట్ అయ్యిందండి. ఇప్పుడు చల్లటి కూల్ వాటర్ని ఒక గ్లాస్ వాటర్ తీసుకొని మళ్ళీ ఒక 5 మినిట్స్ బీట్ చేయాలి. ఎంత మనం బీట్ చేస్తే వెన్న అంత బాగా వస్తుందండి. వెన్న బాగా వచ్చేసిందండి. వాటర్ సపరేట్ అయిపోయింది, వెన్న బాగా వచ్చేసింది. ఇప్పుడు ఒక గిన్నె తీసుకొని వెన్న ముద్దల్ని మొత్తం తీసేసుకోవాలి. తర్వాత చల్లటి వాటర్లో 2 టైమ్స్ కడగాలండి. నలకలు ఏమైనా ఉన్నా వచ్చేస్తాయి. తర్వాత వాటర్ని తీసేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి వెన్న గిన్నెని స్టవ్ మీద పెట్టేసుకోవాలి. హై ఫ్లేమ్లోనే పెట్టండి. దగ్గరుండి చూసుకోవాలండి. మనం నెయ్యి చేసుకున్నప్పుడు వెన్న ఇలా దగ్గరికి అవుతుందండి. నెయ్యి రావడం స్టార్ట్ అయ్యింది. ఇలా దగ్గరికి ఒకసారి కలుపుతూ ఉండాలి. నెయ్యి స్టార్ట్ అవుతుందండి. నెయ్యి అయిపోయింది. ఇప్పుడు నెయ్యి చల్లారాక గాజు సీసాలోకి తీసేసుకొని మూత పెట్టేయడమే. అంతే అండి, ఎంత సింపుల్గా చేసేసుకున్నాం కదా. ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబర్ చేయకపోతే సబ్స్క్రైబర్ చేయండి. ప్లీజ్ లైక్ చేయండి. బాయ్ అండి.